สบายดี สบายดีจ้ะพี่น้อง สบายดีสุขุสุคนจ้ะ สวัสดีตอนเที่ยงนะคะ ที่บ้านสวน บรรยากาศ ต้นไม้กำลังเขียว กำลังออกใบเขียวเต็มอยู่ งามๆ ไปเล่นกับเจ๊เจี๊ยบ อยู่บ้านแล้วเป็นสิเหงาๆ ไปหาเล่นนำเจ๊เจี๊ยบก่อน มาลากไปอยู่ เอฟซีแชทหาไปต่อ จะไปหาขุดกบ ให้เจ๊เจี๊ยบตัดปลายผมให้ก่อนนะ บ่ได้เข้าร้านเสริมสวยหลายปีแล้ว พ้อกันที่บ้านเจ๊เจี๊ยบนะคะ ไปเบิ่งร้านเสริมสวยใหม่ก่อนเลย วันนี้เป็นอันบ่อยากอยู่เฮือน มาเลาะ มาเลาะจ้า มาเล่นนำเจ๊เจี๊ยบจ้า มาลากลูกมาแต่เมืองยำฟ้า ข้าวกันงามไวเนาะ ข้าวนะงามไว สวนน่าจะเป็นงามแท้ นางไปขวดเขียดจะบ่ได้มาอยู่จ้า คือสิได้หลาย ปลาผัก สวนผักกำลังเป็นรูปเป็นร่าง มานั่งเย็นๆ ถ่านางอยู่นี่ก่อนจ้ะ ที่นั่ง นั่งเฟืองกะย่านงูเด้อ ยามนี้ ยามหัวลมออกได้นี่งูหลาย ย่านงูย่านเงี้ยว นางไปขวดที่ใส่ดีเนาะ นางว่าอยู่หนองอยู่ลุ่ม ไปขวดเขียด ขวดเขียดน้อย ขวดเขียดทราย ลม มันเป็นอะไรเขียดทราย มันเป็นอะไรเขียดทราย อยู่บ้านนั่น เขาเจ้าไปขวดไปขาย เจ้าเขาขายอะไร เขาซื้อเป็นกิโล มันบ่ค่อยมี ถ้ามีก็ถือว่าได้แล้ว บัดยามนาเป็นเขียดอะ เขาคือบ่กินเนาะ บัดยามนี่เป็นเขียดทราย เพิ่นว่าหาขายหาซื้อสนั่นอยู่ มันอันนั้นเด้ มันเด้ อ๋อ พี่น้อง มานั่งถ่าช่างเสริมสวยสิค่ำถิ่มซื่อๆ เด้อ อุตส่าห์ว่าสิมาหนุน อุตส่าห์ว่าสิมาอุดหนุน สิมานี่ลองฝีมือช่าง สิมาให้เพิ่นตัดปลายผมออกให้นี่ มันก็สิเบิดอารมณ์อยากตัด ไปขุดเขียด คันได้ขุดแหละ มีแต่ฮูเกลี้ยงๆ โลด ค่ำถิ่มมาซื่อๆ คือมื้อนั้นมันไปขุดอยู่นาอำมาลาก็ค่ำถิ่มมาซื่อๆ มั่วอยากขึ้นนะ มั่วๆ ยังงอมๆ อยู่ อีหลีได้ ผู้เฒ่าพี่น้อง ลาวแบบว่า ลาวก็ย้ายจากฮูนี่มาฮูนี่ แล้วนี่เห็นเด้ เออ ย้ายกับเจ้า สิเมือได้เฮ็ดกับพ่อฮู ไปเจี๊ยบไป ไปเจี๊ยบไปก็ เออ ไป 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 อันเว้านำเฮาอยู่ดอกปากนะ ไป ไป หักไป ยังขุดอยู่แอมๆ อยู่ ก็ผัวนี้มา เลยจะได้เมือปะช่าง ไปเมื่อวานก็แนวนี้แหละ ขนาดลาวบ่ได้กินข้าวเช้าได้เมื่อวานนี่นะ โอ้ ก็สิเที่ยง อันมื้อนี้ลาวได้กินข้าวเช้า เตรียมแท็กซี่ไปเลยพี่น้อง เฮือนแคมทางขี้ฝุ่นเราก็เดียวพี่น้องเอ้ย แคมมาแคมโพด กะสีดมันก็บ่ไหว มันก็สีดเขาเดี๋ยวมันก็แห้งน่ะ สีดบ่ให้มันฝุ่นนะ ฝุ่นแท้ฝุ่นว่าพี่น้องเอ้ย สำหรับนั่งนอนเอาเกือกกับฝุ่นเนาะ ต้องเกือกเอาแล้วนี่ นั่นอันนั่งเป็นเพลอย่างเงี้ย ปากแบบฝุ่น เออ มันมา ฝุ่นมันปลิวเข้ามา คันสิเอาผ้าสแลมมากัง ผ้ามันผัด นี่หักบ่ดูบ่ดีได้ มันหานขา เจอคือเดี๋ยว คือสิบ่ได้ มีแต่ทางแก้อย่างเดียวก็คือฉีดน้ำพรมอยู่นั่นนี่แหละ ฉีดก็บ่ไหวพี่น้อง ฉีดก็ คันลมแนวนี้นะมันขี้ฝุ่นแท้ ฝุ่นหวาน มันลมมื้อนี้ มันหักกะลมมื้อนี้ ซุมื้อมันก็บ่ได้ลม เมื่อวานแบบฝนเยอะเนาะ เออ นี่มันลม นี่มันลมโอ้โหไปแหละ ลมเอา เมื่อยแต่คอยทาง เมื่อยแต่คอยทาง ก็สิบ่ได้ตัดดอกผมนะพี่น้องเอ้ย เซนอนหลับก่อนเลย อยากนอนเนี่ย นอนถ่าได้ตัดอยู่ดอก จังค่อยมา กำลัง คันดาวบ่มีปานนี้กำลังสิขึ้นมาฮอดเตียงเอา สิบ่อารมณ์อยากตัดก่อนเลย ตอนลงมันจะ ตอนลงไปเป็นชั่วโมงเลย ยังบ่ทันเห็นลงไปฮอด อันย่างลงนำกันนั่นได้ มันได้ขุดลูกเกดทรายได้ ได้หรอ ขุดตะกบนะ มันสิมา มันไปพ้อเคย มาลุ้นเป็นชั่วโมง 2 ชั่วโมง อัน อยากกัดเคิร์ฟ อยากกะค่ำแม่ นั่นแหละ เพิ่นไปพ้อเคิร์ฟนั่นแล้วเลย เพิ่นงานแล้วมันแตกอากออก แตกอากออกก็เด้ บ่ เพิ่นละม่วน เขียดนะ เออ เมื่อวานได้งัด เขียดนะ เขียดน้อย เขียดโม่ เขียดกะค่ำนี่แหละ เออ หลายบ่ หลายแล้วเพิ่นว่า เออ อยู่เพิ่นผู้เดียว เพิ่นคอยอยู่ในห้วย อันนั้นแหละม่วน เขียดเคิบ เขียดเคิบ เพิ่นว่าข้อยหาบ่ได้ขึ้นมาหาเพิ่น ก็ซื้อข้าวปุ้นไว้แต่ว่าเดี๋ยวมันก็ได้ตำเวลาเจ๊เจี๊ยบ ว่าสิตำสู่ข้าวเจซีกินกับพากันกินก๋วยเตี๋ยว กินอันนั่นนี่เลย อิ่มทะเลยา อิ่มก๋วยเตี๋ยวแล้วพี่น้อง อันนี้ก็อิ่มก๋วยเตี๋ยวแล้ว เสียบอยู่บ่เฮ้ย ตู้แช่น้ำกันนะ เออ เอาพื้นง่ายกระเถิบน้ำม่วนได้ ม่วนแม่นอยู่ มันแตกกัด นี่ลมแล้วนี่แห้งม่วน มันบ่เต้น เออ หนาวๆ มันบ่เต้น ก็ได้หลายแล้วจ้ะ บ่ เพิ่นออกมาแล้ว แต่น้องนะ ข้อยคุมเพิ่นออกมาแล้ว แต่น้องอันเขียดเทิมนั่น ยับขึ้นมาก็วางท่งนาแหละนะ ข้อยแนมลงไป แล้วข้อยขึ้นมาฮอดเถียงนะ หันหลังแนมลงไป โอ้ย ยังอยู่ ยังงงงๆ อยู่ มาแล้วก็เมื่อยได้บัดนี้ เออ ข้อยว่าอยู่ ว่าแม่นพ่อลาเพิ่นอยากมาใช้บริการอัพซาลอนบ่ ไปขึ้นไปว่า เปิดแล้วบ่ร้านเพิ่นนะ ก็สิเปิดนั่นแหละ เปิดตามอารมณ์เด้ บ่ได้เปิดจะเปิด ถ้าเราเฮ็ดต่อเนื่อง ลูกค้าก็ติดเราอยู่ได๋ เห็นช่วงนั้นนะ บ่ ก็เราเห็นเขาเปิด สมมุติเขามาเขาบ่พ้อแล้วเขาก็มาเสียเที่ยว หน้าหนาวๆ นั่นนี่ เขตนี่เขาอยากเฮ็ดผมอยู่แล้ว หน้าหนาวนั่นนี่เขาขี้คร้านสระผม มัน แม่น เขาก็พากันมาให้สระให้ช่วงนั้นกะ ช่วงเราเฮ็ดนะ ผู้นั้นมาผู้นี้มาก็บ่ได้ขาดไป เดี๋ยวนี้สระผมเท่าไหร่เนาะ 30 บาทพอดีงามคือ FC ว่านะบ่ ถืกโพดบ่ 30 บาท เว้า FC ก็จะเว้าพะโล้เพิ่นนั่นแหละเฮ้ย สระผม 30 บาท ค่าน้ำค่าไฟ ค่าแชมพู อย่างละ 10 อย่างละ 10 ค่ามือบ่ได้ สระได้ก็ประมาณ 70 แต่วันถึง 80 สระซื่อๆ เด้ เป่าแห้งซื่อๆ นะ กันไดรีบ ซับไปในจังน้อยก็ 120 ซาวข้อยไปเฮ็ดนะ บ่เคยเข้าสระฮ้านโดนเลย ก็ต้องไป สระผม โดนเป็นปี ยามผมยาวดอกข้อยก็ได้ ลืมข้าวอะ ค่าสระผมเท่าใด ยามผมยาวแล้วก็อยากไปให้เขาซับปลายซับหยังออกแล้วจักไปแนวนี้เด้ สมัยนั้นเปิดร้านเสริมสวยก็ไม่ แต่ก่อนน่ะ 40 บาท ว่าแพงเลยนะเนาะ โอ้ย 10 ปีที่แล้ว 10 ปีที่แล้ว ปิดนั่นแหละเฮ้ย เอาบักหำได้อยู่หั่นน่ะ อยู่ในตู้น่ะ ยังว่าเพิ่นสร้างน้ำท่วมยังบ่ขึ้นมาอยู่ พี่น้องเอ้ย สิฝากบรรยากาศไว้ส่ำนี้เลย สิถ่านางมากเลย สินอนถ่า สักกะหลับเลยค่ะ บ่เฮ็ดค่ะ หลับเลย นอนพักผ่อน ให้ได้กบหลายๆ เท่าเลย นอนเล่นถ่าเด้อ มา โคตร อีดอก